สวัสดีครับทุกคน สิมาหั่นเนื้อสดก่อนทุกคน พอดีว่าเนื้อสดหมดเกลี้ยงเลยเนาะ เดี๋ยวสิมาหั่นก่อน ยังบ่มีใช้แล้วตอนเช้านี่ทุกคน เนื้อสดมาเป็นก้อนใหญ่ๆเลย ก้อนนี้เกือบ 10 โล เดี๋ยวสิมาหั่นก่อนทุกคน หั่นไว้เฮ็ดก๋วยเตี๋ยวลูกค้าเนาะ เนื้อสดๆใหม่ๆเลย เนื้องามๆเลยทุกคน ว่าเนื้อสดยามเช้านี่หมดเกลี้ยงเลย ต้องมาหั่นเตรียมไว้ให้พอขายตอนเช้าเนาะทุกคน หั่นครึ่งหนึ่งก่อน อีกครึ่งหนึ่งเก็บไว้หั่นตอนเที่ยง เพราะว่าหั่นตอนนี้บ่ได้เนาะทุกคน เดี๋ยวลูกค้าเข้ามันสิยาก ทั้งสิหั่นเนื้อ ทั้งสิเฮ็ดก๋วยเตี๋ยว มันสิยากเกินไป เฮาสิหั่นแค่พอใช้ยามเช้าก่อน เดี๋ยวช่วงว่างๆตอนเที่ยงเฮาค่อยหั่นใหม่ เนื้อสดงามๆเลยทุกคน เนื้อสดๆ แวะมาลองมาชิมได้อยู่ร้านก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูนายสำเร็จ อยู่นครปฐมทุกคน ร้านเปิด 8 โมงฮอด 2 ทุ่ม สิเป็นก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูน้ำตกเนาะ หรือว่าสิเป็นพวกกะเพรา ข้าวมันไก่ ร้านเฮาก็มี ไผมาเส้นนี้ก็แวะมาลองมาชิมได้ ร้านอยู่ใกล้แมคโครนครปฐม อยู่ห่างจากแมคโครประมาณ 300 เมตร อยู่ติดถนนใหญ่เลย มาก็สิเห็นป้ายเลย ป้ายใหญ่ๆเลย ป้ายร้านก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูนายสำเร็จ ร้านอยู่ซ้ายมือ แวะมาลองมาชิมได้ ร้านเปิด 8 โมงฮอด 2 ทุ่ม หรือว่าสิเป็นพวกกะเพรา ข้าวมันไก่ ร้านเฮาก็มี พวกเนื้อเต๊ะ หมูเต๊ะ หรือว่าลูกชิ้นปิ้ง แวะมาลองมาชิมได้ หั่นเนื้อสดๆ ทุกคน เตรียมพร้อมรอลูกค้า ลูกค้าเข้ามาก็สิได้กินเนื้อสดๆใหม่ๆเลย หั่นเนื้อสดไว้เฮ็ดก๋วยเตี๋ยวเนาะทุกคน เพราะว่าที่เฮาเตรียมไว้มันหมดแล้ว เฮาก็ต้องมาหั่นเพิ่ม ลูกค้าเข้ามาตอนเช้าตอนเที่ยงสิบ่มีกิน เฮาต้องมาเตรียมไว้เนื้อสดๆใหม่ๆเลย แล้วก็ต้องไปเสียบเนื้อเต๊ะพร้อม แวะมาลองมาชิมได้ ร้านก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูนายสำเร็จ อยู่นครปฐม อยู่ใกล้กับแมคโครนครปฐม ห่างจากแมคโครประมาณ 300 เมตร ร้านที่อยู่ติดถนนใหญ่เลย